2주 넘게 기침이 계속되나요? 감기인 줄 알고 넘겼는데 안 나으면 몸의 신호일 수 있어요. 오늘은 2주 이상 지속되는 기침에 대해 왜 그냥 지나치면 안 되는지, 어떻게 대처해야 하는지 별표를 2번 누르시면 자세하게 알려드릴게요. 구독도 꼭 눌러주실 거죠? 기침이 2주 이상 지속된다는 건 단순 감기가 아닐 가능성이 높아요. 우리 몸은 다양한 원인으로 기침하는데 길어지면 특정 질환 신호일 수 있다는 걸 기억하세요. 보통 기침은 3주 이내 호전되는 급성, 3-8주 사이 아급성, 8주 이상 만성으로 나뉘지만 2주 이상이면 만성 기침으로 보고 원인을 찾는 게 중요해요. 2주 이상 기침 시 의심 질환은 기관지염은 기침, 가래, 호흡 곤란, 가슴 답답함이 나타날 수 있어요. 밤에 심해지는 기침, 가래는 천식 가능성을 시사하죠. 폐렴도 기침, 가래를 동반하지만 열이 없을 수도 있어요. 드물게 결핵 초기 증상일 수도 있는데 이때는 무력감, 체중 감소, 객혈, 미열 등이 동반될 수 있어요. 역류성 식도염이나 알레르기도 만성 기침 원인이며 만성 폐쇄성 폐질환이나 폐암 초기 증상일 가능성도 있어요. 콧물이 목 뒤로 넘어가는 후비로 증후군, 위산이 식도를 자극하는 위식도, 역류 질환도 흔한 원인입니다. 2주 이상 기침이 지속되면 병원 방문이 중요해요. 호흡기 내과 전문의와 상담, 흉부 X선, 혈액 검사 등으로 원인을 파악해야 해요. 흡연, 환경적 자극, 복용 약물 등도 확인해야 합니다. 흉부 X선이 정상이고 면역 결함이 없다면 후비로 증후군, 천식, 위식도, 역류 등을 고려할 수 있어요. 만성 기침 치료는 원인 질환 치료가 핵심입니다. 급성 기침은 3주 내 호전되지만 만성 기침은 원인 제거가 필수예요. 의사 처방에 따라 항히스타민제, 비충혈 제거제, 비강 스프레이 등을 쓰고 금연 등 생활 습관 개선도 필요해요. 독감, 폐렴 예방 접종도 도움되고요. 특정 약물이 기침을 유발할 수 있으니 복용 약물은 의사와 상담하세요. 환절기 감기 유행 시 5일 이상 기침하면 급성 기관지염을 의심하고 병원 가세요. 기침 심할 땐 사탕이나 따뜻한 물도 좋아요. 2주 이상 기침은 몸의 신호입니다. 넘기지 말고 병원 진단, 치료를 받으세요. 건강한 삶을 응원합니다.